আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। পৃথিবীর বুকর মাঝে হদুন নেতা অক্কল গাতত্তু জাতিসংঘর মঞ্চে, এন হদুন দুনিয়ার মাঝে নেতা অক্কল সৃষ্টি অইয়্যে, যারারে তারার দেশর পক্ষত্তু অথবা আমেরিকা, ইউরোপ দুনিয়ার পক্ষত্তু জঙ্গি হইয়েরে ঘোষণা দিয়ে, কিন্তু হয়েক বছর ফরে জাতিসংঘর মঞ্চর মাঝে যাইয়েরে তারা ভাষণ দিয়ে। 1 নম্বর অইলদে ইয়াসের আরাফাত, মুনাজ্জামাতুত তাহরির আল ফিলিস্তিনি, ফিলিস্তিন স্বাধীনতা সংস্থার লিডার, যিবা সশস্ত্র ইসরায়েলর বিরুদ্ধে সংগ্রাম শুরু গইজ্জিল। আমেরিকা, ইসরায়েলর নেতা অক্কলে বক্তৃতার মাঝে ইবারে বড় একজন সন্ত্রাসী জঙ্গি হইয়েরে বহু বছর অইতে লকব দিল। কিন্তু বেচারা 1974 সালর মাঝে জাতিসংঘর হলত দাঁড়াইয়েরে ভাষণ দিয়ে। যে সময়র মাঝে ইবার কোমরত আছিল দে পিস্তল, হাতর মাঝে আছিল দে জাইতুন গাছর ডিলা। لا تسقطوا غصن الزيتون من يدي, আঁর হাতত্তু অনরা জাইতুন গাছর ডিলা ইবা কখনো ন ফেলাইবা, ফেলাইবল্লা চেষ্টা ন গরিবা। ইয়ার ফর অইতে ইবা একজন লিডার হিসাবে পরিণত অইয়্যে। 2 নম্বর নেলসন ম্যান্ডেলা, ইবায়ে বর্ণবাদ, হালা রাঙা রং পার্থক্য গইজ্জে দে সরকারর বিরুদ্ধে সশস্ত্র সংগ্রাম যুদ্ধ গইজ্জিল দে তল্লাই 25 বছর পর্যন্ত জেলহানার মাঝে থাআ ফইজ্জে। ইউরোপ দেশ অক্কলে একজন জঙ্গি হইয়েরে লিস্টর মাঝে ঢুকাইল। কিন্তু জেলত্তু বাইর অনর ফরে ডেমোক্রেটিক পার্টি নেতা অইয়্যে, লাস্টে দক্ষিণ আফ্রিকার প্রেসিডেন্ট অইয়্যে। স্বাধীনতা, মুক্তি, ভ্রাতৃত্ব, মিলনর প্রতীক হিসাবে জাতিসংঘর মাঝে হয়েকবার ভাষণ দিয়ে। 3 নম্বর, আয়ারল্যান্ডের সিন ফেইন নেতা, যিবারে ব্রিটিশ সরকারে বহু বছর পর্যন্ত জঙ্গি হইয়েরে ঘোষণা দিল। 1994 সালর মাঝে বেলফাস্ট চুক্তির মাধ্যমে আন্তর্জাতিক রাজনীতিবিদ হইয়েরে স্বীকৃতি ফাইয়্যে। ইয়ার ফর অইতে জাতিসংঘর বিভিন্ন অনুষ্ঠান অক্কলর মাঝে উপস্থিত অইয়েরে আয়ারল্যান্ডর নতুন রাজনীতির সূচনা শুরু গইজ্জিল। 4 নম্বর অইলদে পল কাগামে, রুয়ান্ডার একজন নেতা। ইবায়ে সে যুগর শাসক গোষ্ঠীর বিরুদ্ধে সশস্ত্র সংগ্রাম শুরু গইজ্জিল। জঙ্গি এদ্দে হত্যা লইয়েরে বেশি জড়িত এন হইয়েরে অপবাদ দিয়া গেইল। কিন্তু ইবা ফরে রুয়ান্ডার রাষ্ট্রনায়ক হিসাবে জাতিসংঘর মাঝে ভাষণ দিয়ে। 5 নম্বর অইলদে হোসে মুহিকা, তুবামারোসর লিডার অক্কলর ভিতরে একজন, যিবায়ে সরকারর বিরুদ্ধে সামরিক অভিযান চালাইয়ে বেশাবেশি মানুষ অক্কলরে হত্যা গইজ্জিল। ইবারে জঙ্গি হিসাবে স্বীকৃতি দিল, জেলর মাঝে গেইল, জেলত্তু বাইর অনর ফরে উরুগুয়াইর প্রেসিডেন্ট হিসাবে নিয়োগ ফাইয়্যে, জাতিসংঘর মাঝে ভাষণ দিয়ে। লাস্টে আহমদুশ শারা, সিরিয়ার প্রেসিডেন্ট, যিবা অনেক বছর অইতে ফাআরে ফাআরে, বনে জঙ্গলে সংগ্রামর মাঝে জীবন হারাই গিয়ে। এমনকি আল কায়েদা, আইএস, লাস্টে জাবহাতুন নুসরা হইয়েরে হয়েকগুয়া দল পরিবর্তন গইজ্জে। আমেরিকায় ইবারে পৃথিবীর একজন শ্রেষ্ঠ জঙ্গি হইয়েরে ঘোষণা গইজ্জিল। মাথার দাম অইলদে 1 কোটি ডলার। 1967 সাল অইতে সিরিয়া সরকারে জাতিসংঘর মুখ ন দেহেদ্দে এই অইতে শুরু গরি সর্বপ্রথম 2025 সালর মাঝে জাতিসংঘর মঞ্চর মাঝে উডিয়েরে জাতির স্বপ্নর লাই ভাষণ দিয়ে। আহমদুশ শারা সিরিয়ার একজন এহন জনপ্রিয় প্রেসিডেন্ট। تلك الأيام نداولها بين الناس.